오늘은 KBS 진주 라디오 방송 한 줄의 독서라는 코너를 통해 제가 짧게 소개했던 내용이기도 한데요. 그때 다 소개하지 못했던 것들을 여러분들과 공유할까 합니다. 안녕하세요. 문학을 사랑하고 자연을 좋아하는 임문주입니다. 우리는 혼자 살아갈 수 없습니다. 그래서 더불어 살아가는데요. 다양한 사람들과 함께 부대끼며 살아가기 위해서 가장 중요한 것 중 하나가 말이 아닐까 생각해 봅니다. 심리학자 나이토 요시히토의 말투 하나 바꿨을 뿐인데 라는 책은 호감 가는 사람으로 만드는 말투의 심리학을 다루고 있지요. 어쩌면 우리가 살아가는데 가장 필요한 책인지도 모르겠습니다. 책 속으로 들어가 보면 이런 내용이 나옵니다. 상대방을 설득할 때는 무슨 말을 할까 보다 어떤 식으로 말을 전할까가 훨씬 더 중요하다. 매우 난폭하게 표현하자면 말하는 내용 따위는 사실 아무래도 상관없다. 마음이 담긴 말로 표현하면 상대방에게도 당신의 따뜻한 마음이 전해져서 말도 쉽게 들어준다. 그래서 말 주변이 있느냐 없느냐는 아무래도 상관없으며 얼마나 마음을 담을 수 있느냐가 중요하다. 부하 직원의 마음을 잘 움직이는 상사가 공통적으로 하는 행동이 있다. 바로 그들은 정중한 말을 사용한다. 해 라고 하기보다 해줄 수 있겠습니까? 라고 하며 빨리 뛰어가서 확인해 라고 하기보다 확인해 줄 수 있겠습니까? 하고 한다. 정중한 말을 사용하면 지적이고 일을 잘하는 인상을 주지만 상스러운 말을 사용하면 나쁜 인상을 준다. 상대방의 나이가 자신보다 몇 살 정도 어리다는 것을 아는 순간 말투를 바꾸는 사람이 있다. 심지어 상대방이 직장에서는 선배지만 자신보다 연하라는 사실을 안 순간 잘난 척하는 태도를 보이는 사람도 있다. 상대방이 선배인 것도 있고 뭐야 너 나보다 2살이나 어렸어? 라고 난폭한 말투를 사용하면 안 된다. 나이나 직책에 관계없이 언제든지 누구에게나 고운 말을 쓰도록 주의하자. 어떤 사람과는 말이 잘 통하고 어떤 사람과는 말이 잘 안 통할 때 있으시죠? 저는 그런 인간관계가 궁금했기 때문에 책 이름이 먼저 마음에 들어왔던 것 같아요. 말투 하나 바꿨을 뿐인데 인생이 바뀌고 말을 잘 사용하면 풀리지 않는 것이 잘 풀린다고 하니까요. 여러분도 실천해 보시면 어떨까요? 가정에서든 직장에서든 친구 사이 그리고 연인 사이에서든 잘 안 풀리는 매듭, 예쁜 말 한마디로 잘 풀어보시면 좋겠습니다.